이 캠핑 용품을 협찬해 주신 회사가 있는데 아직 광고를 못 만드셨대요. 네. 근데 또 저희와 아주 밀접한 네. 관련이 있으신 분이 거기 또 직원이라고 하시는데. 네. 그래서 저희가 광고 대신 저희가 직접 대놓고 홍보해 드리려고 합니다. 여기 마블 체어 독점 판매를 하는 곳이 있다고 하네요. 어디? 바로 고릴라 캠핑인데요. 예, 여러분. 영등포점이에요, 영등포점. 예, 여러분 유태상 배우라고 이 캠핑 사업을 또 해요. 캠핑 용품은 고릴라 캠핑. 예, 여러분 샵 고릴라 캠핑, 샵 영등포점, 샵 유태상, 샵 캠핑은 간다료. 여러분 많은 검색 부탁드리겠습니다. 여러분 지금 대한민국 대표 창작 뮤지컬 그날들을 대놓고 홍보하는 방송 C 그날들을 보고 계십니다. 여러분 깜짝 놀라셨죠? 예! 그날들의 정황역으로 새롭게 다시 돌아와 주신 예, 오만석 배우님입니다. 안녕하세요. 격하게 환영합니다. 감사합니다. 저희가 정말 1회에서부터 파격적으로 게스트 이렇게 모시고 싶어서 몇 번 컨택을 했는데 너무 바쁘셔가지고 그도 그런 게 요즘 뭐 보는 데마다 나오시고 저희가 꼭 힐링이 되고 싶어서 이렇게 캠핑 장소. 아, 좋네요. 따뜻하고. 아무도 네. 그죠? 여기도, 야, 이런 자연이 없는데. 그쵸. 풀벌레 소리들. 네. 어떻게 마음에 드세요? 피톤치드 지금 마음에 드세요? 너무 오늘 좋아요. 저희가 저 이런 데 너무 좋았어요. 좋아해요. 좋았어요. 네, 좋아요. 아, 이것도 있고. 이 의자도. 네. 사실 제 캠핑 용품 좋아하는데 이거 저 집에 있거든요. 이 의자 있어요. 네. 그 뮤지컬 배우 김산호 씨가 네네네. 그 신사동에서 이기우 씨랑 같이 맞아요, 요거 맞아요. 캠핑 용품점 했었거든요. 미드나잇 피크닉. 네. 맞아요. 거기서 이거 제가 10만 원에 구입했거든요. 지금 이거 5만 원에 판다고 했어요. 아, 또 고릴라 캠핑으로 가면서 조금 더 저렴해질 수 있을 여러분 거예요. 저로 괜찮습니다. 네. 유티상. 네. 왜 유티상이냐면요. 무슨 일이 있었죠? 아, 이 뮤지컬 배우 유태상이라고 네. 저희 그날들 초연했던 멤버 네, 있는데 사진이 나가고 네, 있어요. 이 친구. 지금. 이 친구들이랑 이제 제가 공연 끝나고 여행 가려고 태국 여행 준비했거든요. 근데 유태상 군이 여권이 없다는 거예요. 그래서 여권 여행은 너무 가고 싶은데 그럼 빨리 여권 만들어라. 그래서 했더니 영문 이름으로 그죠. 유태상을 TEA로 자기가 그렇게 적은 거예요. 그래갖고 여권이 UT상으로 나왔어서 발권하는데 꽤 애먹었던 적이 있습니다. 그래서 그 이후로 우리는 태국에서 계속 유티상, 미스터 유, 유티상 이렇게 유티상. 불렀습니다. 본격적으로 힐링 토크, 힐링 캠핑 토크를 하려고 하는데 약간 어디서 많이 본 주제네요. 힐링 캠핑 토크. 절대 우려먹기 아닙니다. 절대 택시의 진행자로 또 꾸준히